어? 이것도 뭐야? 그거는 가지고추라고. 가지고추요? 우와, 시원해. 그러니까 이걸 심을 때 예. 하나만 심으면 매운 거 좋아하는 사람은 있는데 또 매운 거 싫어하는 사람 있잖아. 그렇죠. 그래서 매운 거 싫어하는 사람에게는 또 이렇게 가지고추, 한국고 좀 넣어요. 여러 가지. 이러면 좀 보는 재미하고 먹는 재미가 먹는 또 같이. 그냥 뭐 이렇게 드세요? 먹어봐야 맛을 알지 뭐. 그렇죠. 맵지가 않네. 전혀 안 맵네. 정말 안 맵다니까. 고추 향은 나는데 그 대신 좀 비타민이 많겠죠, 그죠? 예, 실제로 비타민C가 풍부하고 혈압에도 효과가 있다고 하네요. 자, 그리고 또 하나 더. 미나리도요? 네. 돌미나리. 돌미나리. 완전 자연산. 오, 고기 다 익었나 본데요? 저녁 메뉴가 뭘까요, 근데? 아, 숯 만들어 놓으라고 하셔가지고요. 숯이 가득합니다. 네. 좋네. 제 머리숱만큼. 미나리 이제 저 따온 걸로 좀 뭘 하시려나 보죠? 무침을 좀 한번 해보려고. 칼 좀 잘 하시네요. 잘하는 게 아니라 먹고 살다 보니까 해는 거지. 원래 잘 안 해. 우리는 가부장적이라 아, 그러세요? 물도 잘 안 먹는 사람이 테이블에서 물 이렇게 해서 갖다 줘야 먹던 사람이 산에 와 살다 보니까 어쩔 수 없이 내가 해야지. 아, 그래요? 미안하지. 산에 혼자 살면서 요리를 배우기 시작한 게 이제는 제법 손맛도 늘었고 또 재미까지 붙으셨다고 합니다. 아, 이거, 어이구. 요건 머리네요? 머리국인데. 네. 그러면 요거는 이제 수육으로 드시는 거예요? 아니죠. 요걸 불에다 살짝. 오호. 이 산짐승은 구우면 질겨져. 근데 요 삶아서 구우면 육질이 좋아져. 아하. 이게 뭐 과정이 좀 번거롭긴 해도 식감만큼은 최고라는데요. 구이 요리할 때 쓰시는 애장품까지 등장하고요. 아주. 고급집에서만 네. 먹을 수 있다는 이 이거 저- 화로구이인데. 예. 여기 아니면 못 먹어. 참숯불에 그 훈제가 딱 되지. 아이고야, 이렇게 그냥 이거 일단은 다 익은 거 아닙니까? 네. 지금 여기서 또 구워지는 거고요. 게다가 버섯도 올리고요. 사람 군침 동지에 만드는데요. 일단 네. 요거를 좀 넣어. 아, 그렇죠. 입가심으로. 이걸 딱 이게 넣고. 에피타이저죠? 이걸 딱 넣고. 네, 여기다 일단 고기를 요거를. 한 점을 넣어. 네? 아, 밥 위에다가요? 밥에다. 이렇게. 아. 야. 말이지. 와우. 경이롭습니다. 경이로워요. 야. 아, 이 미나리 무침도 아주 예술입니다. 예. 이거 삼합이지. 삼합. 뭐 보고 봐도 홍어만 삼합 있는 게 아니라 예. 이것도 삼합이지. 아, 삼합. 상큼한 미나리 무침에 숯불에 구운 고기까지. 아우, 진짜 이거 어떤 맛일지 너무 궁금한데? 이 멧돼지가요. 냄새가 좀 심하거든요. 냄새가 심하고 질기잖아. 예. 근데 아주 연하잖아. 예. 와. 연한 고기에다 자연인이 개발한 삼합으로 드시는 거라 이게 더 말이 필요 없는 그런 맛인가 봐요. 자연인은 아예 일어서서 드시고 계셨네요. 자, 그렇게 속을 든든히 채우고 난 뒤 저녁 내내 등장했던 아내 이야기를 시작하십니다. 2월 4일 날 만나서 4월 4일 날 결혼했어. 2개월 만에요. 2개월 만에. 내가 당신 고생을 안 시켰는데 그 말을 약속을 못 지켜서 고생을 무지하게 시켰지. 지하 실방이지. 아침에 자고 일어나면 묵묵해가지고 집 아이고, 이불 쳐서. 아이고. 그리고 딸내미는 이렇게 머리에다 띄워서 잤어. 그래서 참 고생 많이 했어. 화장실도 아버지. 근데 고맙게도 불평 한마디 없는 그런 아내였다는데요. 오히려 남편 기가 죽을까 봐 무슨 일을 하든지 늘 응원해줬다고 합니다. 고생시킬 때 내가 술을 먹고 오면 그 양말을 꼬매고 있어. 근데 그걸 보고 내가 술을 먹지 말아야겠다. 아내는 저렇게 열심히 살라는데 내가 이래서 쓰겠네. 그러니까
그걸 아마 나한테 이렇게 바가지를 긁었으면 우린 더 했을 거야. 근데 항상 묵묵히 남편을 믿어주고 살아준 게 너무 감사하고 지금도 늘 감사해. 지금도 감사할 정도가 아니라 지금 업고 다니셔야겠어요. 그 친구들이 그런 얘기를 갖고 있지. 너는 참 아내를 잘 만나느라고. 이 기회에 여기다 카메라도 보고 얘기하세요. 부인이 보기 싫다 생각하고. 고생했어. 나한테 시집 와서 앞으로 지금과 같이 늘 감사하면서 우리 삽시다. 내가 잘해줄게. 그동안 미안했네. 진짜 사나이입니다. 그 나를 물려 있어. 그게 진짜 사나이입니다. 야, 마지막에 울컥하는 거 없었으면 진짜 서운했을 뻔했어요. 오히려. 멋있어. 멋있어. 아유, 우리 형님 진짜 멋있다. 늘 유쾌하게만 보였는데 이런 속내가 있으셨네요. 아들 결혼만 하면 함께 사실 거라는데 예, 빨리 그날이 왔으면 좋겠습니다. 아주 은은하지. 한참 더 울림이. 아주 청아해. 아침마다 이걸 치세요? 응, 아침마다 치지. 왜요? 기상 새들이 다 일어나야 될 거 아니야. 이게 종은 아닌 것 같고 아, 요건 저 산소통이라고. 요즘 새 중에서는 가장 울림이 좋아. 프로판가스는 소리가 안 나. 이거는 한 4km 이상도 들려. 은은하게. 아 진짜 길고 은은해서 저 먼 산까지 다 들리겠어요. 종소리로 아침을 깨고 난 뒤 하루도 거리지 않는 일과 중동에서부터 시작했던 운동을 지금까지도 꾸준히 하신다는데요. 60대라 믿어지지 않는 그런 근육질의 몸매 비결이기도 하죠. 와 대단하세요. 아, 개운한 아침입니다. 이야, 이런 것도 갖다 놓으시고 하시는구나. 네, 봉이야. 이거 되게 가볍네요. 아, 가볍지. 아, 이거 무슨 개벽다구처럼 아, 이렇게. 그렇게 해병다. 네, 느낌이 딱 그 느낌인데요. 이렇게 해가지고 일단 돌려. 돌려요. 다리 더 벌려. 쭉쭉. 아, 이거 많이 안 돌아가네. 많이 안 들어가지. 네. 그거 해야 돼, 배다. 어우, 그거를 20회씩. 어우, 여기서 이제 10배만 해. 10회만. 어우, 많이 안 돌아가네. 안 들어가지. 어우, 배가 나서 그러나 이거. 그다음에 다리를 90도, 허리를 90도 숙여. 그리고 돌려. 아니지. 다시 이거 그렇지. 그렇지. 어우야. 그렇지. 야, 이거 쉽지 않다. 쉽지 않지. 네. 그것도 20회. 집에 가서 꼭 할 수 있도록 해. 자 스트레칭 후에 본격적으로 운동을 하시는데요. 아우 이 근력이 장난 아니신데요? 이거를 꾸준히 30년 하셨다고요? 그렇지. 근데 이제 근육이 안 늘어. 이제 태보를 늦추는 거야. 몸은 네. 쓰지 않으면 네. 점점 약해져. 뭐야 이거 빠른 화면인 거죠? 아이 놀래라. 어쨌든 이런 규칙적인 운동이 산중 생활을 늘 활기차게 만든다고 합니다. 야, 더 가. 으씨. 가자. 맞았어요? 어. 야, 이거 했더니 아주 허리가 시원해. 네, 시원합니다. 와, 허리가 아주. 어우 가벼워지니까 춤을 추네요 진짜. 아, 이거 허리가. 어우, 근데 유연한데. 허리가 가벼워졌어요. 오, 아이고, 이야, 진짜 실베스타 스텔론. 예? 아니, 그전엔 와, 아 지금도 충분한데요? 요게 저 바가지예요? 안전모? 아하. 좀 더 수그리 주셔야. 네, 자, 갑니다. 자, 아이고, 야, 많이 찬데요 물이? 물이 많이 차요. 뭐 혼자 계실 땐 이물로 샤워까지 하신다는데 등목쯤이야 뭐 거뜬하죠. 아, 시원하다. 아유, 참, 땀을 흠뻑 흘릴 때까지 그냥 운동을 하시고. 예? 시원하구만. 아, 뭐 샤워를 해먹잖아. 예, 몸이 시원하지, 그냥 딱딱한 것 같이. 예, 그래서 혈액순환도 잘 되고. 그렇죠.
아이 또 좀 살짝 움직이시네. 예? 너무 많이 움직이고 또 너무 많이 돼. 아니 저 바디빌더처럼 뭐 이렇게 탁 한번 해주세요. 오우, 자 앞에도, 앞에도 나이 내가 지쳐가지고 이렇게 딱 들어. 언니 다 들어서 다 하셨는데. 아니 자랑할 만해요 형님. 자랑할 만합니다. 예. 한참을 밀어서 시작했더니 딸이 또 뭐라 그러나 아빠는 창피했어. 따님 뭐라고 하시면 안 돼요.